พี่น้อง มื้อนี้มาฟังบทความข้อความเด็ดๆ จากหมอลำร่วมสมัย ใหม่ พัชรี พี่น้องเอ๋ย ลาวโพสต์ข้อความนี้ อุ้ย หลายคนถืกอกถืกใจ พี่น้องเอ๋ย ถ่ายรูปกัน ถ่ายรูปคู่กันกับอันสาวตือ สาวตือ หมูผู้เป็นผู้น่าฮัก หมูน่าฮักของเพิ่น แล้วถ่ายรูปหมูแล้วก็เขียนว่าจั่งซี้ล่ะ ขณะที่บางคนพูดถึงเราในแง่ไม่ดี แต่เรากลับมีครอบครัวที่อบอุ่น มีงาน มีเงิน ใช้ชีวิตที่อยากทำ แล้วต่อให้ใครพูดยังไง ชีวิตเราก็สงบสุขและมีความสุขเหมือนเดิม ผู้ใดสิเว้าจั่งใดก็ตามซ่าง ครอบครัวเฮามีความสุข ปากเขา เขาสิเว้าหยังเขาเว้าไป แต่ว่าครอบครัวเรามีความสุขเหมือนเดิม ความสุขขึ้นอยู่กับครอบครัวเรา ไม่ได้ขึ้นกับปากคนอื่น โอ้ย เว้าดี ใหม่ พัชรี พี่น้อง หลายคนถืกอกถืกใจ กดไลค์กดแชร์สนั่นปันพื้น ผู้ใดถืกใจบ่ส่ำกับแพรวพราวถืกใจ พี่น้องเอ๋ย แชร์แล้วแชร์อีก แชร์ในเฟซส่วนตัว พี่น้องเอ๋ย เฟซของพัฒนันทดรักษา แชร์โพสต์นี้แล้วก็เขียนว่า มันโดนทุกดอก มันใช่เลย ที่เว้ามานี่โดนทุกดอก ใช่เลย ว่าซั่น โดนชีวิตของแพรวพราว บัดนี้เพจอีก บัดเนี่ย เทิงเฟซส่วนตัวและเพจของแม่แพรว ของน้องนาริตะ น้องโตเกียว ก็มาแชร์อีกแล้ว เขียนว่าที่สุด ถืกใจลาวหลาย เพราะว่าบทความนี่มันโดนทุกดอก มันใช่เลย ว่าซั่นว่า ลาวเขียนว่า ขณะที่บางคนพูดถึงเราในแง่ไม่ดี แต่เรากลับมีครอบครัวที่อบอุ่น มีงาน มีเงิน ใช้ชีวิตที่อยากทำ แล้วต่อให้ใครพูดยังไง ชีวิตเราก็สงบสุข และมีความสุขเหมือนเดิม เพราะว่าทุกวันนี้แพรวพราวเป็นขี้ปากของชาวบ้าน เป็นดราม่าทุกเรื่อง เฮ็ดอิหยังเป็นดราม่าปึ๊ด อันคอลอแคลขี้กะแตกัดขี้กะต่ายกะหยิบยกจับมาเป็นดราม่า พี่น้องเอ๋ย เห็นบ่ น้ำจิ้มหมูกระทะอันกระเทียมโคโลเคเล อันนี้ก็จับไปเป็นดราม่า เอาไปเอามา ว้าย เขาเจ้ามักกะด้อ น้ำจิ้มโคโลโคเล ลูกค้าหลายแตกโคกๆ ขายดิบขายดี บัดนี้พี่น้องเอ๋ย นั่นบทความใหม่ก็เลยถืกใจลาวหลายเดี๋ยวนะ ผู้ใดสิเว้าจั่งใดก็ตามซ่าง ครอบครัวเฮามีความสุข มีงาน มีเงิน มีใช้ชีวิตที่อยากทำ ผู้ใดสิเว้าหยังก็เว้าไป ชีวิตเฮาก็มีความสงบสุข มีความสุขคือเก่า โดนทุกดอก มันใช่เลย บทความของใหม่ พัชรี แพรวพราวถืกใจหลาย พี่น้องเอ๋ย แชร์แล้วแชร์อีก แชร์อีก แชร์แล้ว เอฟซีหลายคนกัน เอฟซีมันแพรวพราวกัน ให้กำลังใจกันแตกโคกๆ ถืกใจกันแตกโคกๆ พี่น้องเอ๋ย ก็ใช้ชีวิตให้มีความสุขเนาะ พี่น้องเนาะ ชีวิตเฮาก็ได้ ชีวิตเฮามันอยู่ได้บ่ฮอด 100 ปีดอก ผู้เกิน 100 ปีไปก็บ่หลาย พี่น้องเอ๋ย ก็อยู่ในหลักของความดีนั่นแหละ ความดีจะเป็นเครื่องปราการป้องกันสิ่งภยันอันตรายต่างๆ สิ่งใดที่มันเสียมาเสียแล้วก็แล้วไป มุ่งหน้าทำความดี พี่น้องเอ๋ย สี่ตีนยังลูบพลาด นักปราชญ์ยังลูบพลั้ง ไม่มีใครไม่เคยทำผิดหรอก พี่น้องเอ๋ย ถ้าผิดแล้วก็อย่าเหยียบกัน ก็ให้อะไรไม่เท่ากับให้อภัย พี่น้องเอ๋ย อันคนไม่ให้อภัยก็ มันก็แล้วแต่เรื่องของเพิ่นเนาะ อันคู่กรณีเพิ่นก็ได้ ไอ้เราไม่ใช่คู่กรณี เราอย่าไปเหยียบย่ำเขา เราไม่ได้มีส่วนได้ส่วนเสียกับเขา เราก็อย่าไปเหยียบย่ำเขาหลาย เราคือคนนอก เว้าง่ายๆ คู่กรณีเพิ่นจะฟาดจะฟันกันก็เป็นเรื่องของคู่กรณีเพิ่น เรานี่เป็นคนอื่น เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ